판교, 분당 판교. 거기는 이제 그 고기는 바로 육동으로. 네 맞아요. 나는 기농을 할 거야. 야, 우리 시골 옆에 거기에 빈집 많대. 빈집 하나 살까 봐. 가야지. 거기서? 어? 시골 옆에 어디? 엄마 저기 옛날에 아탕 할머니 있던데. 어디? 여기 전라도 쪽. 엄마 곱창 오랜만에 먹지 않아요? 형이 놀랄 것 같은데? 얼마 만에 먹어요? 거의. 근데 구이는 거의 한 1년 더 되지 않았나? 아니 처음 먹어봐. 엄마랑 동생이랑 곱창 먹고 이제 디저트 먹으러 카페 더브릭 109.2인가? 라는 카페에 왔어요. 엄청 많이 먹어가지고 곱창 배 엄청 배 나왔어요. 아메리카노 따뜻한 거랑 일반 청포도 엄마. 야외 테이블도 있어서 강아지들이랑 와도 되게 어두워졌다. 우리 지금 백화점 가려고 했는데? 백화점 돌다가 너 8시 반에 끝난다면서 너 픽업해서 오려고 그러는데 지금 가야 되겠네? 이름이 끝났대? 둘째 동생이 사준 꽃다발이에요. 너무 예뻐요. 제가 작약꽃 엄청 좋아하는데 작약꽃도 있고 진짜 너무 예뻐요. 고마워. 지금은 인천 가는 중. 엄마 이거 딸기야? 그릇도 따네. 그치, 뭐가 끓어야 되지?
우리 끊어놔야지. 저 옆에 또 가서 또 올라오지. 봐봐. 아이고, 우리 끊어. 내 말 맞지? 응. 야, 지금 아까부터 넓은 거만 하라고 그랬는데 저 마이크 그래, 저 가지가 나는데. 가지가 나. 민식이 먹을 거 민식이가 뽑아야지. 이거 아니야, 너 해봐. 뿌리 뽑는지 보자. 근데 저 딸기도 옮겨 신고 싶다. 나 딸기 먹고 싶은데. 이거 딸기 할아버지 거야? 응. 나 이거 못 맞아. 이파리 아니면 가시 있어. 딸기 밟았어 이미. 딸기 밟으면 안 돼. 엄마 나 근데 이거 어떻게 해? 이거 뭐 어떻게 이거? 내가 아파? 야야야, 그 잠깐만 내가 찍어줄게. 아야. 아야야야야. 하는 건데. 엄마 그냥 이거를 이렇게 뜯. 딱. 응, 조심 가. 응, 조심 가. 잉? 혜비야, 우리 산책 갈까? 산책 갈까? 관심 없어. 맞다, 이거 있다. 알았어, 이거 줄게. 알았어, 이거 줄게. 이거만. 강아지가 강아지하고 알레르기가 계속 올라와서 눈물이 좀 나는데, 여기는 송도의 하늘공원이고요. 엄마랑 엄마 여동생 이모랑 이모 여동생의 엄마 여동생의 아들, 우리 엄마의 조카, 나의 사촌 동생이랑 예삐랑 왔는데 예삐가 아주 신났어.